بسم الله الرحمن الرحيم. الحمد لله رب العالمين. اللهم صل على محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މިދިޔަ އަހަރުގެ ރަމަޟާން މަސް ނިމިގެން ދިޔުން އަޅުގަނޑުމެން ވިސްނާލާއިރު ހީވަނީ އެއީ މިދިޔަ މަސް ނުވަތަ އޭގެ ކުރީ މަހު ނިމިގެން ދިޔަ ރޯދަ މަހެއްހެން. އެހެން ނަމަވެސް، މިއަދު މިވަނީ އަންނަން އޮތް ރޯދަ މަސް އަޅުގަނޑުމެންނާ ބައްދަލުކުރުމުގެ ވަގުތު ކުޑަތަން ވެފަ. މި ވެދާނެ ފަހަރެއްގަ ކޮވިޑް 19ގެ ހާލަތުގަ ފުރަބަންދުގަ ލޮކްޑައުންގަ އަޅުގަނޑުމެން ތިބުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ހަޔާތުގެ ދުވަސްތައް ފާއިތުވެގެން ދާ ގޮތް އަޅުގަނޑުމެންނަށް އިޙްސާސް ނުވަނީ ކަމަށްވެސް. ދުވަސްތައް ހަފްތާތަކަށް ބަދަލުވެ، ހަފްތާތައް މަސްތަކަށް ބަދަލުވެގެން ގޮސް، އަޅުގަނޑުމެންގެ ޢުމުރު މިހެން ދާ ހިނދުގައިވެސް އަޅުގަނޑުމެންނަށް އޭގެ އިޙްސާސް ނުކުރެވޭ. ކުރިން ދެންނެވި ފަދައިން ރަމަޟާން މަސް އަޅުގަނޑުމެންނާ މިހާ ކައިރިވެފައިވާ ހިނދުގަ އަޅުގަނޑުމެން ކުރަންޖެހޭ ވަރަށް މުހިއްމު ކަމެއް އެބައޮތް. އެއީ ރަމަޟާން މަހަށް އަޅުގަނޑުމެން ތައްޔާރުވުން. ރޯދަ މަހު އަޅުގަނޑުމެން ކުރާނެ ހެޔޮ ޢަމަލުތަކަށް އަޅުގަނޑުމެން ވިސްނާ ރާވާ އަޅުގަނޑުމެންގެ ހިތުގަ ޢަޒުމް ކަނޑައެޅުން. އަޅުގަނޑުމެން ހެޔޮ ޢަމަލު ކުރުމަށް ނިޔަތްގަތުން. ނިޔަތޭ ދެންނެވުމުން ނިޔަތަކީ އަސްލު ހިތުގަ ކަމެއް ކުރުމަށް ކަނޑައަޅާ ޢަޒުމް. އެހެންވީމަ، ރަމަޟާން މަހު އަޅުގަނޑުމެން ކުރާނެ ހެޔޮ ޢަމަލުތަކެއް އަޅުގަނޑުމެންގެ ހިތުގަ ކަނޑައަޅާ ރާވާލަން ޖެހޭބަ. އަދި އެކަން ކުރަން އޮތް ވަގުތަކީ މިއަދުގެ ވަގުތު. މިހެން މިދަންނަވަނީ ވަރަށް މުހިއްމު ސަބަބަކަށްޓަކާ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ކުރިއަށް އޮތް ރަމަޟާން މަހު އަޅުގަނޑުމެން ކިތަން ޚަތިމްތޯ ކުރާނީ؟ މިއަދު އަޅުގަނޑުމެން އެބަޖެހޭ އެކަމާމެދު ވިސްނާ ޚަތިމް ކުރުމަށް ނިޔަތްގަންނަން. އެއް ޚަތިމްތޯ، ދެ ޚަތިމްތޯ އަޅުގަނޑުމެން ރަމަޟާން މަހު ކިޔަވާ ނިންމާނީ އަޅުގަނޑުމެން ނިޔަތްގަންނަން. އަޅުގަނޑުމެން ފަރުޟު ނަމާދަށް އަޅުގަނޑުމެން ފަރުވާތެރިވުމަށާ، ޚުޝޫޢަތްތެރިކަމާ، މަޑުމޮޅިކަމާއެކު އަޅުގަނޑުމެން ނަމާދު ކުރުމަށް ނިޔަތްގަންނަން. އަދި އެކަންކަން އަޅުގަނޑުމެންނަށް ނުވަނީ ކީއްވެގެންތޯ ވިސްނާ، އަޅުގަނޑުމެންގެ އަޅުކަން އަޅުގަނޑުމެން އިތުރަށް ރަނގަޅަށް ކުރަން އަޅުގަނޑުމެން ކުރާނީ ކޮން ކަމެއްތޯ އަޅުގަނޑުމެން ވިސްނާ، އެކަންކަން ކުރުމަށް ނިޔަތްގަންނަން. އަޅުގަނޑުމެން ރަމަޟާން މަހުގެ ރޯދަ ހިފާ ހިނދުގަޔާ، އަދި އެ މައްސަރުގެ ރޭތަކުގަ އަޅުގަނޑުމެން ރޭއަޅުކަން ކުރާ ހިނދު، ތަރާވީޙް ނަމާދު ކުރާ ހިނދު، އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބަހައްޓާނީ ކިހިނެއްތޯ އަޅުގަނޑުމެން އެބަޖެހޭ ވިސްނާ ރާވާލަން. އެކަންކަން ކުރުމަށް އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެންގެ ހިތުގަ ޢަޒުމް ކަނޑައަޅާ ނިޔަތްގަންނަން. އަދި ހަމަ އެފަދައިން ހެޔޮކަމުގެ ތެރެއިން އަޅުގަނޑުމެން ނުކޮށް ދޫކޮށްލެވިފައިވާ ކަންކަން، ޞަދަޤާތްކުރުން، ފަޤީރުންނަށް އެހީތެރިވުން، އަވަށްޓެރިންނަށް އެހީތެރިވުން، ރަޙިމުގެ ގުޅުން ޤާއިމްކުރުން، މައިންބަފައިންނަށް ކިޔަމަންގަތުން، މިކަންކަން ކުރުމުގަ އަޅުގަނޑުމެން ޢަމަލުތައް ބަހައްޓާނެ ގޮތަކާ މެދުގަ އަޅުގަނޑުމެން އެބަޖެހޭ ވިސްނާ، އަދި އަޅުގަނޑުމެން އެކަންކަން ކުރުމަށް ނިޔަތްގަންނަން. ހަމަ އެފަދައިން ކުރިއަށް އޮތް ރަމަޟާން މަހު އަޅުގަނޑުމެން އަޑުއަހާނީ ކޮން ދަރުސްތަކެއްތޯ، އަޅުގަނޑުމެންގެ ދީނީ މަޢުލޫމާތު މުއްސަނދި ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ދީނީ ފޮތްތަކުގެ ތެރެއިން ކިޔާނީ ކޮން ފޮތްތަކެއްތޯ ކަނޑައަޅާ، އަޅުގަނޑުމެން އެކަންކަމަށް ވެސް އެބަޖެހޭ ނިޔަތްގަންނަން. މީ ވަރަށް މުހިއްމު ކަމެކޭ ކުރިން ވެސް ދެންނެވީ. އެއީ ހެޔޮކަމެއް ކުރަން ހިތަށް އެރުމަށްފަހުގަ އެކަން ނުކުރެވިއްޖެނަމަ، ކޮންމެ ފަދަ ސަބަބަކާ ލައިގެން ނަމަވެސް އެކަން ނުކުރެވިއްޖެނަމަވެސް، ފުރިހަމަ ހެޔޮކަމެއްގެ ދަރުމަޔާ ސަވާބު އަޅުގަނޑުމެންނަށް ލިޔުއްވާނެ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވަނީ، من هم بحسنة فلم يعملها كتب الله له حسنة كاملة. ހެޔޮކަމެއް ކުރަން ހިތަށް އަރާ، އެކަން ނުކުރެވުނު މީހާޔަށް ފުރިހަމަ ހެޔޮކަމެއްގެ ދަރުމަ ލިޔުއްވާނެ. އެހެންވީމާ، ލޮބުވެތި އަޚުންނާ އުޚްތުން، ކުރިއަށް އޮތް ރަމަޟާން މަހު ފަހަރެއްގަ އަޅުގަނޑުމެން ދުނިޔޭގަ ނުތިބެދާނެ. އަޅުގަނޑުމެންގެ އަޖަލު އައިސް ޖެހޭނީ ކޮން އިރަކުން ކަމެއް އެއްވެސް މީހަކަށް ނޭނގޭނެ. މިދިޔަ އަހަރުގެ ރަމަޟާން މަހު އަޅުގަނޑުމެންނާ އެއްކޮށް ދުނިޔޭގަ ތިބި އެތައް ބަޔަކު މިއަދު ވަނީ އަޅުގަނޑުމެންނާ ވަކިވެގެން ގޮއްސަ. އަންނަން އޮތް ރަމަޟާން މަހާ ބައްދަލު ނުވެ އެބައިމީހުން ވަނީ ދުނިޔެ ދޫކޮށްފަ. ވީމާ، އަޅުގަނޑުމެން ވެސް ކުރިއަށް އޮތް ރަމަޟާން މަހު ދުނިޔޭގަ ތިބޭނެ ކަމުގެ ގެރެންޓީއެއް އެއްވެސް މީހަކަށް ނޯންނާނެ. އެހެންވީމާ، މި ފުރުޞަތުގަ އަންނަން އޮތް ރަމަޟާން މަހު ކުރާނެ ހެޔޮ ކަންތައްތަކަކަށް ނިޔަތްގަނެ ޢަޒުމް ކަނޑައަޅައިފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ދުނިޔެ ދޫކުރަން ޖެހުމުގެ ސަބަބުން ނުވަތަ އެނޫން ކަމަކާ ހުރެވެސް، އަޅުގަނޑުމެންނަށް އޭގެން ހެޔޮކަމެއް ނުކުރެވި ވީ ނަމަވެސް، އަޅުގަނޑުމެން އެ ހެޔޮކަން ފުރިހަމަޔަށް ކުރި ކަމުގެ ދަރުމަޔާ ސަވާބު ލިޔުއްވާނެ. އަދި ﷲ ގެ ރަޙްމަތުން އަޅުގަނޑުމެން ދުނިޔޭގަ ލަހައްޓަވާ، ކުރިއަށް އޮތް ރަމަޟާން މަހާ ބައްދަލުވެ، އަޅުގަނޑުމެން ނިޔަތްގެން ކަންކަން އަޅުގަނޑުމެންނަށް ކުރެވުމަށް ﷲ ތަޢާލާ ހެޔޮ ތައުފީޤު ދެއްވާ، އަޅުގަނޑުމެން ކީރިތި ޤުރުއާން ކިޔަވާ، ނަމާދުކޮށް، ދަމުނަމާދުކޮށް، އަޅުގަނޑުމެން ހެޔޮ ޢަމަލުތައް ގިނަ ކުރުމަކީ، އަޅުގަނޑުމެންނަށް ހުރި ހެޔޮކަމުގެ މައްޗަށް ހުރި އިތުރު ހެޔޮކަމެއް. އެހެނީ އިސްވެ ދެންނެވި ޙަދީޘްފުޅުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކޮށްދެއްވާފަ ވަނީ، ހެޔޮކަމެއް ކުރަން ހިތަށް އެރުމަށްފަހުގަ އެ ހެޔޮކަން ކޮށްފި މީހަކަށް އޭނާގެ ހެޔޮކަމުގެ ދަރުމަޔާ ސަވާބު 10 ގުނައިން ފެށިގެން ގޮސް، 700 ގުނަޔާ ހަމަޔަށް ލިޔުއްވާ. އަދި ﷲ ތަޢާލާ އެދިވޮޑިގެންނެވި ފަރާތަކަށް އެކަންތައްތައް އިތުރަށް ގުނަ ކޮށްދެއްވާ. ވީމާ އަޅުގަނޑުމެން ހެޔޮ ޢަމަލުތަކެއް ކުރުމަށް ނިޔަތްގަނެ، އެކަންކަން ނުކުރެވުނު ނަމަ، އަޅުގަނޑުމެންނަށް ފުރިހަމަ ހެޔޮކަމެއްގެ ދަރުމަޔާ ސަވާބު ދެއްވާނެ. އަދި އެކަންކަން ކުރެވިއްޖެ ނަމަ، އެ ހެޔޮކަމުގެ ދަރުމަޔާ ސަވާބު އެތައް ގުނަޔަކަށް އިތުރުކޮށްދެއްވާނެ. އެހެންވީމަ، ލޮބުވެތި އަޚުންނާ އުޚްތުން، ރަމަޟާން މަހަށް ތައްޔާރުވުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަންވީ ކަމަކީ، އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބަހައްޓާނެ ގޮތް އަޅުގަނޑުމެން ވިސްނާ، އަޅުގަނޑުމެން ރަމަޟާން މަހު ކުރާނެ ކަންތައްތައް އަޅުގަނޑުމެން ރާވާ، ރަމަޟާން މަހު ކުރާނެ ހެޔޮކަންކަމަށް އަޅުގަނޑުމެން ނިޔަތްގަތުން. އޭރުން އިންޝާﷲ އެ ހެޔޮކަމުގެ ދަރުމަޔާ ސަވާބު ފުރިހަމަޔަށް އަޅުގަނޑުމެންނަށް ލިބޭނެ. ހަމަ މިއާއެކު އަދި އެހެން ކަމެއް ފާހަގަކޮށްލާނަން. އެއީ ހެޔޮކަމަކަށް މީހަކަށް މަގުދައްކައިފި މީހާޔަށް، އެ ހެޔޮކަން ކުރި މީހާގެ ދަރުމަޔާ ސަވާބުން އުނިވުމެއް ނެތި އެއާ އެއްފަދަ ދަރުމަޔާ ސަވާބު ދެއްވާ. ވީމާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، މިފަދަ މެސެޖުތައް އެހެން މީހުންނަށް ފޯރުކޮށްދިނުމަކީ ވެސް ތިބާޔަށް ހެޔޮކަމާ ދަރުމަޔާ ސަވާބު ލިބުމުގެ މަގެއް. ތިބާ މި މެސެޖް އެހެން މީހަކަށް ފޯރުކޮށްދިނުމުގެ ސަބަބުން އޭނާ ކުރާ ހެޔޮކަންތައްތަކުގެ ދަރުމަޔާ ސަވާބު އެ މީހަކަށް އުނިވުމެއް ނެތި ހަމަ އެފަދަ ދަރުމަޔާ ސަވާބު ތިބާޔަށް ދެއްވާނެ. ވީމާ، ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުތައް ގިނަކޮށް، އަޅުގަނޑުމެން މި ދުނިޔެއާ ވަކިވުމުގެ ވަގުތު ޖެހުމުގެ ކުރިއަށް ވީހާވެސް ގިނަ ދަރުމަޔާ ސަވާބެއް އަޅުގަނޑުމެންނަށް ލިބޭނެ މަގުން އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބަހައްޓަން ޖެހޭބާ. ރަމަޟާން މަހަށް ތައްޔާރުވުމަށްޓަކާ ކުރަން އޮތް ކަމަކީ، ތިމާ ކުރާނީ ކޮން ހެޔޮ ޢަމަލުތަކެއްތޯ ވިސްނާ ރާވާލާ، އެ ހެޔޮ ޢަމަލުތައް ކުރުމަށް ނިޔަތްގަތުން. އަޅުގަނޑުގެ ދުޢާއަކީ ކުރިއަށް އޮތް ރަމަޟާން މަސް އަންނަންދެން އަޅުގަނޑުމެން އެންމެން ހެޔޮ ޙާލުގަ ދުނިޔޭގަ ލަހައްޓަވާ، އަދި އެ ރަމަޟާން މަހުގެ ރޯދަޔާ ރޭއަޅުކަމާ އަދި އެނޫންވެސް އަޅުކަންތައްތަކުގެ ދަރުމަޔާ ސަވާބު އަޅުގަނޑުމެންނަށް އެކަންކަން ކުރުމަށް މިންވަރު ކޮށްދެއްވާ، އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުގެ ފަތުގައި ޢަމަލުތައް ލިޔުއްވުން. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.